నాకు తెలిసింది ఏంటంటే సాయంత్రం 4 గంటలకి మేము ఇంటి దగ్గర ఉన్నాం. నాకు జ్వరం తగిలి ఇంటి దగ్గర ఉన్నాం. నేను హాస్పిటల్లో చూపించుకొని మా అత్తగారింటి పక్కనే గొలగడం. మా అత్తగారింటికి వెళ్ళా. మా చిన్నపిల్లకి సరోజిని అన్న అమ్మాయి ఫోన్ చేసి మీ అక్క చనిపోయిందని చెప్పింది. అక్కడ నుండి నేను ఇక్కడికి వచ్చి మా మిస్సెస్ని తీసుకొని నేను వెళ్ళా అక్కడికి వెళ్తే ఈ మధ్యలో ఎస్ఐ గారు ఫోన్ చేసిండు. ఏది నీరుపేట పిఎస్ నుండి ఎస్ఐ గారు ఫోన్ చేసి కరెక్ట్గా 6:40కి అట్లా చేసి అయినా మీరు మీ అమ్మాయి మీరు రేపు పొద్దున 9 గంటల వరకు పిఎస్కి రండి, నీరుపేట పిఎస్కి రండి అని. సరే సార్ అని చెప్పాను. అక్కడికి వెళ్ళిన తర్వాత మా అమ్మాయి ఆడుందని అడిగితే మీ అమ్మాయి మార్చిరీలో ఉంది ఉస్మాన్లో, మీరు ఇక్కడ కేసు ఫైల్ చేయండి. కేసు ఫైల్ చేసిన తర్వాత అక్కడ వెళ్ళిన తర్వాత మీ అమ్మాయికి చెప్పారు. అంతవరకు నాకు తెలుసు.